హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ ఛానల్ మై హోమ్ స్టైల్. సింపుల్ రెసిపీ క్యారెట్ ఫ్రై. దానికోసం క్యారెట్ని చెక్కు తీసి ఇలా చిన్న ముక్కలుగా కట్ చేసుకోవాలి. ఇలా కట్ చేసుకున్న ముక్కల్ని ఒక బౌల్లోకి యాడ్ చేసుకొని దీనికి సఫిషియెంట్ వాటర్ యాడ్ చేసుకొని క్యారెట్ ముక్కల్ని బాయిల్ చేసుకోవాలి. సో వాటర్ ఎక్కువ పట్టదు, ఒక చిన్న గ్లాస్ వాటర్ సరిపోతుంది. సో వీటిని మూత పెట్టేసి ఉడకనివ్వాలి. ఇప్పుడు మసాలా కోసం 2 స్పూన్స్ ధనియాల పొడి, 1 స్పూన్ పచ్చిశనగపప్పు, 1 స్పూన్ జీలకర్ర, 1 స్పూన్ మినపప్పు, కొంచెం చింతపండు, ఎండుమిరపకాయలు అండ్ వెల్లుల్లి. సారీ అండి, ఇక్కడ నేను స్కిప్ చేశాను. వేరుశనగపప్పు కూడా 1 స్పూన్ యాడ్ చేసుకోవాలి. సో ఇవన్నీ ఒకసారి డ్రై రోస్ట్ చేసుకోవాలి. బాగా డ్రై రోస్ట్ చేసుకొని కొంచెం పప్పులన్నీ రోస్ట్ అయ్యాక ఎండుమిరపకాయలు కూడా వేసి ఇంకోసారి బాగా రోస్ట్ చేసుకోవాలి. ఇలా రోస్ట్ చేసుకున్న పప్పులన్నీ మిక్సీ జార్లోకి వేసుకొని వెల్లుల్లి కూడా వేసుకొని పౌడర్గా చేసుకోవాలి. ఈ మసాలా పౌడర్ని ఒక 1 మంత్ వరకు స్టోర్ చేసుకోవచ్చండి. ఇప్పుడు ప్యాన్లో ఆయిల్ హీట్ చేసుకొని ఆయిల్ హీట్ అయ్యాక 1 స్పూన్ ఆవాలు ఫ్రై అయ్యాక 1 స్పూన్ పచ్చిశనగపప్పు, మినప్పప్పు, కొంచెం ఇంగువ వేసుకొని ఒకసారి బాగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన వాటిలో ఉడకబెట్టి పెట్టుకున్న క్యారెట్ ముక్కల్ని కూడా యాడ్ చేసుకొని చిటికెడు పసుపు, టేస్ట్కి తగ్గట్టు సాల్ట్ యాడ్ చేసుకోవాలి. ఒకసారి అంతా కలిపేసుకొని ముందుగా గ్రైండ్ చేసి పెట్టుకున్న మసాలా పౌడర్ని 2 స్పూన్స్ ఇందులో యాడ్ చేసుకోవాలి. ఈ మసాలా పౌడర్ ఒకసారి ప్రిపేర్ చేసుకొని పెట్టుకుంటే 1 మంత్ వరకు స్టోర్ చేసుకోవచ్చు. ఇలాంటి ఫ్రైస్లోకైనా ఈ పౌడర్ని వాడుకోవచ్చండి. ఆలూ ఫ్రై, క్యారెట్ ఫ్రై, క్యాప్సికమ్ ఫ్రై, బీట్రూట్ దేంట్లోకైనా వాడుకోవచ్చు. సో ఫైనల్గా కొత్తిమీరని కూడా యాడ్ చేసి ఒక 2 నిమిషాలు కలిపి దింపేసుకోవడమే. వెరీ సింపుల్ అండ్ ఈజీ టేస్టీ క్యారెట్ ఫ్రై రెడీ. మీరు ట్రై చేసి ఎలా కుదిరిందో చెప్తారు కదా. థ్యాంక్స్ ఫర్ వాచింగ్.